คน สมอสบอน หลังจากที่พ่อตาไถได้ ก็ยังแข็งแน่อยู่พี่น้องเอ้ย ฝนตกลงมาก็ว่าดินอ่อนอยู่ และบัดมาไถก็ยังปักบ่อยากลง ตาให้พ่อตาไถแล้วก็คานให้พร้อม ตาสิอันปลูกอ้อยลองเบิ่งพี่น้องเอ้ย อัน เอาว่าละอยู่หั่นแหละ จักสิแนวใด โง่ใส่หยังใส่ยา อ้อยแม่ตาสั่งในมันมาล่ะ จักสิออกหรือบ่ แล้วก็พันธุ์อ้อยของแม่ตาเอง แม่ตาปลูกเอาแนวมันปีที่แล้ว เด้ แม่ตาปลูกเอาแนวมัน ก็ได้หลาย หลายลำเติบอยู่ได้ หลายเติบอยู่ น่ะ เอามา อันนี้ก็แม่นมันหักบ่งามตัวนี้เบิ่ง เจ้า นี่ นี่ ตามมาปลูกไว้ พอได้แนวอยู่ได้นี่ หลายลำเติบได้ เฮาก็สิตัดเป็นขอเป็นขอ ตัดเป็นขอเป็นขอขึ้นมา พอได้อัน เน็บพอได้ปลูกเด้ อ๋อ มีแต่ลำบางใหญ่พี่น้อย แม่มันสิขึ้นแล้ว มันขึ้นแล้ว นี่ ตามันออก มันสิสุกแล้วแม่ ยังสุก โอ้ อ้อยมันสิสุก ให้บ้านนั่นนี่ นี่ เกิดฮากเลย โอ้ย ตัดเป็นขอเป็นขอไปเน็บ โอ้ย สุก อ๋อ ลำบางใหญ่เลย อันไหนฟันอัน อ้อยอีหยังแหละ เพิ่นว่านะ แม่ตาสั่งน้ำเช้าเพิ่นอยู่ปากซอง รสชาติมันสิหอม พี่น้องเอ้ย นี่ อ้อยพันธุ์ แม่น รสชาติหอมหวาน บ่ได้อัน บ่ได้น้ำมันเขียวได้ น้ำเหลือง เหลืองหักเหลืองหอมๆ มดกัดบ่ลูก โอ้ ผู้บ่ บ่ ไป ไป ออกไป แม่ตาก็สิเอาพันธุ์อ้อยตัวนี้แล้วไปปลูกสะค้างนั่น นี่ ก็สิได้หลายเติบอยู่ดอก สามสี่กอนี่แม่นเบิด กอนี่ก็มีหลายลำอยู่แล้วนี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 14 15 กอนี่มี 15 ลำ ย่างไวๆ ตาก็สิตัดเอาซุมนี่นำ ย้อนตัดเอา แม่คือบ่ตัดเอาตัวนี้ ได้ปลูก ปลายมันก็ติด อ้อย ปลูกปลายมันก็ติด บ่ บ่ยาก ตัดเอาซุมนี่นำ ย้อนเอา มาขยายออก เนี่ย มาขยายออกทางนี้ หาว่าถืกเลขเนาะ หาว่าถืกเลขสามโตเนาะ ได้อันแนวอิ่วน้ำอ้อย แม่ตากะสิอันตั้งฮ้านอิ่วน้ำอ้อยให้อันผู้สาวเพิ่นอยู่ทางบน ข้างฮ้านตัดผมบ่าวมิตรนั่นแหละ แม่ขอ แม่ตาลงมือขาดไว้ให้ แม่ตาสิมาปลูกเอง มันแบ่งเวียกพี่น้องเอ้ย แม่ตาเพิ่นก็สิไปสีเขา เด้ เขาแม่ตาก็งามแล้วได้พี่น้อง เดี๋ยวคนนัว เขาเขียวคนนัวแล้ว ยังบ่ได้ขายหญ้าเลยดะ หญ้าก็คือว่าบ่ทันได้ขึ้นปานใดหั้นนะ นี่เด้ หญ้าก็มีบ่หลาย เล็กน้อยๆ งามแล้ว เขียวคนนัวแล้ว ยังบ่ทันได้ใส่ปุ๋ยเลยนะ รอถ้าฝนมาอีกรอบ มาเมื่อกี้นี่ก็ว่าแห้งค่ะ น้ำบ่ค้างพี่น้องเอ้ย รอบแรก แม่มันแห้งบ่ น้ำบ่ค้าง มันแห้งบ่ น้ำบ่ค้างเลย บ่ทันใส่ปุ๋ยซะ เนี่ย ขยายพันธุ์อ้อยออกมา ลองปลูกเบิ่งมันสิแนวใด พ่อเอาขึ้นมามีน้ำบ่ พ่อ เอิ้นให้หยังบาด พู้นแหล้ว จักพ่อว่าอยู่ไสแล้ว บายดีป้าลุงแหน่ ไว้ไว้ บายดีป้าลุง มาหยังแกล่ะ บ่ มานำอีหยัง คือบ่ถ่ายอยู่เฮือน ปลูกอ้อยแล้วก็สิชวนพ่อตาลงไถปลูกหมากแตงกับหมากถั่วอยู่มื้อหน้า พ่อปงไว้อยู่พู้นแหละ ไปเบิ่งดู ขาดปรับหน้าดินเนี่ย ตาสิบ่ได้เฮ็ดคูดอกปลูกอ้อยนี่ ตาสิเฮ็ดเป็นอัน เพราะว่าดินก็สิบ่ค่อยค้างน้ำปานใด สิเฮ็ดเป็นอันนั้นน่ะจักหน่อย แบบกวาดๆ จักหน่อยแล้วก็ฝังโลดหั้นนะ เอาฝุ่นปก สิขุดๆๆๆ แล้วก็ส่งฝุ่นใส่เลย ก็ปลูกเลย เนี่ย บ่ได้หลายดอกพี่น้องเอ้ย บ่ได้หลาย แต่ว่าก็ได้อันแกะ ปีนี้แม่ตาบ่ได้ดำนา แม่ตาดำแล้วแล้ว มีแต่สิอันลงปลูกหมากถั่วหมากแตงพี่น้องเอ้ย ให้พ่อตาอันนั้นว่าง พ่อตาก็หากะเฮ็ดคอกหมูแล้ว แม่มันแดด โอ้ แดดก็ไปอยู่ฮ่ม พ่อตาก็หากะเฮ็ดคอกหมูแล้ว แล้วทางนั้นแล้วคักส่ำใดนี่ หากะต่อเงิบออกไป ก่อนไว้หมูเถิก อันขยายคอกออกมาใหม่ หม่องไว้หมูแม่ นี่ สองแม่อยู่นี่ ยังแม่หนึ่งสมแล้วก็จะเอาออกมาไว้นี่ อันนี้หม่องเพิ่นมานอนเย็น ยามกลางเว็นเพิ่นมาแล้วก็พอได้นอนเปล แม่นี้ยังบ่ได้สม อันนี้บักเถิก อันนี้ แต่ซื้อหมูอันเถิกน้อยมาเลี้ยง ซื้อมาแต่โดนเติบละ มาเลี้ยงไว้ในคอก พอบ่ได้ไปสมไกลหั้นนี่ อันนี้ โอ้ แล้วก็นอน กินแล้วก็นอน ใหญ่เติบแล้ว หาก็ได้เดือนหนึ่งกับ 7 มื้อ เดือนหนึ่งกับ 7 มื้อ บ่เลยแล้ว ไม่แต่ถ่ายตัวต้นเลย นอนคักแท้นี่ อยากสิได้ขาย ได้ง่าย อ้า ตัวแนวกิน แนวกิน บางแน่นี่เห็ดบดนี่เต็มตอจากเพือกอยู่นี่ เก็บ วาสนา อ้าโธ่ พอดี พอดี นี่ นี่ เต็มตอจากเพือกอยู่ แม่มีแมงอันยังอะนะ ย่างใกล้ไปใกล้มาอยู่ก็บ่ได้ซ้อม แนมขึ้นมาพอจะเห็นจากเพือกอยู่นี่ อ้าว มันติดอันนี้น้ำอ่ะ น่ะ น่ะ พอดีแกงอยู่ แม่ เอาไปแกงได้ไหม เก็บไปแกง อ่อนเลยนะ เอามาอีก อ่ะ ถือ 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 ให้เขาไปเก็บคือพวกเขาจ้ะ ไม่แม่งอีกยัง ตอเดียว อ่ะ ถือเอา วาสนา สำนี้ ได้สำนี้แล้วตอเดียว พอแกงไปเลย ดอกใหญ่ วาสนาเก็บเห็ด เอ้อ ตะ วาสนาได้เห็ดบด ได้เห็ดบดแล้วปะลุง ไป ถือเอา ถือเอา ถือเอาเมือแกงอะ เอาไปย่าง ย่าง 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 มาแต่นามาเจอเห็ดตอเดียว เจอเผือกอะ ต้นเพาะลงกับบ่เบิ่งเห็ด แม่น เพาะลงกับบ่เบิ่งเห็ดนางว่ะ เห็นมาพัดเห็น ได้แนวกินแล้ว ลาเลยพี่น้อง สำหรับคลิปนี้ พบกันคลิปหน้าพี่น้อง สบายดีสุขุสุคน แกงเห็ด แกงเห็ดนางว่ะ